ก็จะมาทอดไข่กันนะคะ ไม่มีอะไรกินก็กินทอดไข่ใส่หมูสับเหมือนเดิม อ่ะ เทเลยลูก เทเลย มื้อนี้อีหล่าน้อยทอดไข่ ทอดไข่ใส่หมูสับ เมนูนี้เพิ่นมักกิน มาเร็วๆ มาเร็วๆ อ่ะ ฮ้อนแล้วเทลงไปเลยลูก โอ้ เทถึงน้ำมัน เออ เทกวาดลง เออ ได้แล้วลูก ได้แล้ว นี่ โอ้ หอมๆ มันเยอะเกินไปไหม อ่า บ่ ปล่อยไว้ให้มัน ปล่อยให้มันสุกซะก่อนลูกแป๊บนึง นั่นนะ อ่ะ เต้นใส่ มื้อนี้อีหล่าน้อยต้นหอมมากับเมนูทอดไข่ใส่หมูสับ นี่ ครัวเตาฟืนคือเก่าจ้า มื้อนี้มาแต่นาก็ค่ำจักหน่อยเนาะ เดี๋ยวนี้ไม่ค่อยได้ใช้แก๊ส เดี๋ยวนี้อะเอาแต่ดัง เพราะว่า ใช้แต่ฟืน ใช้ เพราะว่าแก๊สเพ หัวแก๊สมันเพ ใส่บ่ได้เนาะ เฮาก็เลยใส่ฟืนเลยจ้า ประหยัดดีอีกด้วย ฟืนก็หลายนำอยู่นานะ เออ ควัดมันเลยลูก อ่ะ โอ้ย เออ มึงนะ เออ พี่น้องมากินทอดไข่นำแน่ มาเร็ว มาเร็ว ทอดไข่พร้อมๆ เลยดิ ทอดไข่ จืนไข่หอมๆ จืนไข่ใส่หมูสับของอีหล่าน้อยต้นหอมเด้อจ้า มากินกับอีหล่าน้อยเด้อ โอเค โอเค